안녕하세요. 벤자민 에이드랩 연구원이자 회사의 평균 연령을 맡고 있는 정종혁입니다. 반갑습니다. 현재 벤자민은 대표적인 수면 장애 중 하나인 수면 무호흡증을 감지를 할 수 있고요. 또한 수면 장애는 아니지만 다른 사람에게 피해를 줄 수 있는 코골이 또한 감지를 할 수 있습니다. 수면 무호흡증은 대표적인 수면 장애 중 하나로 여러분이 예상하시다시피 수면 중 호흡을 하지 않는 대표적인 수면 장애를 말을 해요. 수면 무호흡증에 대해 이야기하기 전에 호흡에 관해서 간단하게 이야기를 하고 싶은데요. 호흡은 뇌가 조절하는 신경계에 의해 조절이 돼요. 쉽게 얘기를 해서 우리가 심장박동의 속도와 세기를 우리가 마음대로 조절하지 못하는 것처럼 호흡 또한 뇌가 직접적으로 조절을 하는 거예요. 혈압을 좀 낮춰야겠다고 생각해서 바로 낮출 수는 없는 것처럼요. 우리가 숨을 참을 수 있는 것처럼 호흡을 조절할 수 있다고 생각을 하지만 장기간 숨을 참으면 뇌가 강제적으로 숨 쉬어 하면서 숨을 쉬게 만들어요. 다시 수면 무호흡증 이야기로 돌아와서 수면 무호흡증은 수면 중 호흡을 하지 않는 증상이라고 이야기를 했잖아요. 수면 중 숨을 쉬지 않으면 어떻게 되겠어요? 뇌가 강제적으로 숨 쉬어 하겠죠. 이 과정에서 잠에서 깨어나게 돼요. 이 때문에 수면 무호흡증을 가지고 있는 사람들이 잠을 자고 피곤하다고 느끼는 이유가 수면 중 깨어있는 비율이 높아서 그런 거예요. 수면 무호흡증은 종류가 세 가지가 있어요. 첫 번째는 폐쇄성 수면 무호흡증이라고 간단하게 잠을 자면서 근육이 이완이 되고 기도가 점점 좁아지면서 공기의 흐름이 정상적이지 못하는 경우예요. 이 과정에서 코골이가 발생이 되고요. 폐쇄, 즉 기도가 아예 막혀 있으면 숨이 반복적으로 정지되는 것이 특징입니다. 두 번째는 중추성 수면 무호흡증이라고 아예 숨을 쉬려는 노력을 안 하는 신경학적인 장애고요. 세 번째는 이 앞서 말한 폐쇄성과 중추성 이 두 가지의 유형이 조합된 것을 말하고 있습니다. 이 중 폐쇄성이 가장 흔하고 중추성은 좀 드물다고 하고요. 여담이지만 이제 코를 고는 환자 중에 5에서 10% 정도는 폐쇄성 수면 무호흡증이 있는 것으로 알려져 있다고 합니다. 네, 실제로 병원에서 폐쇄성 무호흡증을 가진 환자에게 내리는 처방 중 하나가 옆으로 누워서 자는 방법을 권유하기도 해요. 옆으로 누울 때보다 이제 똑바로 눕게 되면은 중력에 의해서 또 목이 뒤로 굽어지면서 기도의 압박이 더 자주 일어나게 되고 이로 인해 코골이와 무호흡증이 심해지므로 가능한 한 옆으로 자는 게 좋다고 합니다. 하지만 옆으로 누워 자는 걸 의식하면서 자는 건 쉽지 않죠. 벤자민은 실시간으로 호흡을 감지할 수 있고 이로 인해서 무호흡증이 의심이 되면 옆으로 누울 수 있게 조절하는 기능을 탑재하고 있습니다. 심장을 울려 미래를 꿈꾸게 하는 기술 하이슬립 테크 벤자민.